왜 저 사람은 늘 화부터 낼까요? 요즘 괜히 사소한 일에도 화를 내는 사람이 주변에 있지 않나요? 말투는 거칠어졌는데 자세히 보면 삶이 잘 풀리는 표정은 아닙니다. 사람이 화를 낼 때는 대개 누군가를 공격하고 싶어서가 아니라 자기 마음이 너무 아플 때입니다. 그 화는 당신 때문이 아니라 그 사람이 견디는 삶의 무게일지도 모릅니다. 오늘도 버티느라 수고하셨어요.